제가 사실 잠을 잘 못 자거든요. 자고 일어나면 목이 뻣뻣하거나 아픈 느낌이 반복. 사실 헬스장 가면 맨날 이렇게 몸 푸는다고 바쁘거든요. 벨루빙 밸런스 베개 선물로 준비했다가 내가 쓰기로 했어요. 머리만 받치는 베개는 NO! 목까지 편안하게 받쳐주는 베개여야 한대요. 내게 맞는 높이를 직접 선택해서 쓸 수 있어요. 어깨까지 고려한 설계. 엎드리고 옆으로 자고 뒤척여도 자연스러운 수면 자세. 벨루빙 밸런스 베개. 쾌적한 소재 사용, 통기성과 흡수성이 좋대요. 알러지 프리 소재. 알러지에 민감해도 걱정 없어요. 커버 분리가 쉬워서 위생적으로 세탁도 가능. 당신의 건강한 잠 파트너. 벨루빙 밸런스 베개.